자연산 비트코인 복사 중인 나라? 그곳은 바로 부탄. 부탄은 비트코인을 5번째로 많이 보유하고 있는 곳으로 13,000여 개의 비트코인을 가지고 있음. 이 비트코인들은 직접 채굴한 것인데 부탄 최대 생산 에너지인 수력 발전을 통해 얻어진 것. 사실 부탄은 히말라야 산맥의 수력 발전을 통해 자체적으로 쓰고 수출까지 해도 전력이 남아 돌았음. 그래서 부탄 정부는 남는 전기를 어떻게 활용할까 고민하다가 비트코인 채굴을 시작하게 된 것. 또한 부탄은 전력뿐만 아니라 또 다른 비트코인 채굴 강점을 가지고 있었는데 그것은 바로 자연냉각 시스템. 원래는 채굴 장비들을 냉각시켜줘야 하는데 부탄은 높은 고도에 위치해 있어 온도가 낮아 따로 무언가를 할 필요가 없어. 한마디로 부탄은 비트코인 무한 복사가 가능했던 것. 그렇게 부탄은 비트코인이 $5,000일 때부터 채굴을 시작하였고 20배가 넘는 지금까지 채굴 중이고